계속해서 구리 포천간 고속도로 소음 민원 해결과 관련해 구리시 입장을 들어보겠습니다. 양재정 기자입니다. 네, 저는 구리 포천 고속도로에 나와 있습니다. 인근의 갈매 지역 주민들은 이곳 교통 소음 때문에 많은 고통을 당해 왔는데요. 이번에 국민권익위원회가 중재안을 내놓았습니다. 어떤 내용인지 안성남 구리시장과 이야기 나눠보도록 하겠습니다. 예, 안녕하세요. 네, 안녕하십니까. 반갑습니다. 네네. 네. 자, 주변에 보니까 한 3,500여 세대의 아파트 입주민들이 있는데요. 그동안 많은 민원을 제기했다고요? 네, 지난 4년 동안 우리 구리시 갈매동에 사시는 많은 분들이 이 교통소음 때문에 엄청난 불편을 지내면서 살아왔습니다. 안타까운 현실이죠. 이런 소음 피해가 있다는 얘기가 나올 때마다 구리시는 현장에 출동해서 소음 측정을 하면서 모든 근거들을 다 남겨놨고요. 그 근거들을 중심으로 해서 우리 각 아파트의 입주자 대표 회장님과 구리 갈매연합회의 우리 총회장님들이 애써주셔서 그런 측정된 자료들을 가지고 근거로 이 소음 피해를 해결하기 위해서 국민권익위원회를 통해서 우리 민자 사업자들 또 관련된 모든 부처의 협조를 얻어냈습니다. 아, 그렇군요. 그렇다면 가장 중요한 게 국민권익위원회 중재안일 것 같은데요. 그 내용을 좀 말씀을 해주시죠. 중재안이 바로 나온 게 아니라 계속 설득하고 조정을 해와서 나온 결과로서 일단 지금도 소리가 크게 들리죠. 이 아스팔트에 저소음 포장하는 거를 일단 확보해놨고요. 그 다음에 이제 중앙 분리대에도 방음벽을 설치를 하고 근데 이렇게만 끝난 게 아니라 다시 소음 측정을 해서 문제가 된다. 그러면 3년 안에 다시 이 조치를 바로 할 수 있게끔 안전장치도 만들어놨는데 이게 완결됐다고 보는 게 아니라 계속적으로 구리시가 소음 측정, 시민들의 감시, 참여가 이루어져야만 이 소음 문제를 끝까지 해결할 수 있다고 봅니다. 일단 민자 사업자가 공사를 빨리 할 수 있도록 해야 되고요. 오늘 이 자리도 지금 공원이 잘 마련되어 있는데 구리시는 CCTV 설치라든가 우리가 당장 해야 될 부분들은 바로 진행을 했습니다. 문제는 이 소음 문제가 통행량이 더 늘어날 것으로 예상되기 때문에 앞으로의 감시 활동, 측정 활동, 그러면서 우리의 요구들을 더 관철시킬 수 있도록 시민들과 함께 노력할 것으로 저는 생각합니다. 네, 알겠습니다. 지역 주민들의 소음 문제 완전히 해결되기를 기대해 보겠습니다. 오늘 말씀 감사드립니다. 네, 고맙습니다.